കനകമല്ലി പച്ചമല്ലി They both are actually lucky to have each other in their life. ഇത് ഞങ്ങളിങ്ങനെ കൂട്ടുകാരെല്ലാം ഇന്നിവിടെ കൂടാനുള്ള സന്തോഷം, അവന്റെ സന്തോഷം, ഞങ്ങളുടെ സന്തോഷം, നമ്മളെല്ലാം അങ്ങനെ ഇന്ന് അടിച്ചുപൊളി പട വെച്ച ആള വിഴ വെച്ചാനേ ഇരുമച്ച ആട വര വെച്ചാനേ മയിലാട്ടാ இருக்கா மலக்கூடை மாமனுக்கா கைசீரா என் வீரா ஏ நெத்தி இல்ல நெல்ல வட்டம் வச்சவனோ சுற வட்டம் ஒட்டு மொத்த தென் மாவட்டம் ஓச கட்டி வந்து நிக்கட்டும் പിന്നെന്താ പറയാ ஆத்தி சந்தன கட்ட ஆட்டம் பம்பரம் கட்ட பாத்தா வச்சிடு பட்டாசே பாட்டா பல்லாட நம்ம ராஜா வெள்ளாட ரிங் தான் நம்மோட ஹே ஹே பிரபடு போறா അപ്പം ദർശനും ലക്കുനും എന്റെയും പല്ലുവിന്റെയും അമ്പിന്റെയും വക ബെസ്റ്റ് വിഷസ്.